এ কামিল, কিতা বে, এই কামো যাইতাম বে, তুই কিতা করে গিয়া ঘুমাই থাকলে না কিতা? কিতা অইছে ভাই? ই বাথরুমো আইলাম, চিল্লাচিল্লি কিতা লাগি? ইয়া মাবুদ, ই কিতা বে, অত বড় 1 ঘন্টা ধরি বাথরুমো বারো না। ওই দেখইন মামাও যাইবার লাগি পাগল, মামার অবস্থা সিরিয়াস। ভাই, আমি সকালে ভাই, অপেক্ষা করুকা। মামা, আপনে অউ কিপটা অউ ভাড়াটির লগে মাততে অইবা, বুঝছইন নি? ই 12 জন, 13 জন দিলাইছে রুমো আর আইয়া, আর এক বাথরুমর লাগি কিউ করা লাগে, আচ্ছা। এক বাথরুম আর মানুষ অত কেমনে কিতা করতা ইতা? তে আপনে কিতা ঠিক আছইন নি না আমি? না, না, ঠিক আছে, ঠিক আছে। ঠিক আছইন নি? ঠিক আছে। আগে তুমি যাও। আমি আধা ঘন্টা লাগবো আরো। আরো কিতা কইবে আধা? কথা লাগাইও না, কলর জান বাঁচাও। বারো। বারো, জলদি বারো রে বাবা, আমি আর সহ্য করতে পারলাম না, বুঝছইন নি? এই! ও বেটায় নিতো নি আমার গেছ থাকি রেন্ট আর, হ্যাঁ? উবা কইমুনে বাথরুম তিনটা চাইরটা বানাইয়া দিতো রুমর মাঝে, নাইলে আর ভাড়া দিতাম না আমি। ইতা, ই যে অবস্থা লাগাইছে রে বাবা, অকলে তো মুশকিল করাইবা দেখে। কামো অইবাদি লেট অইযিবো, অইবাদি, হায় রে হায়, কই কেমন? চাইরো আরে বেঙ্গা দিরা এমনি। এ, জলদি বারো, জলদি বারো। কিতা? বাড়ি যাও, বাড়ি যাও, বাড়ি যাও, বেটা ডেসপারেট। শাওয়ার কিতা বে, 1 ঘন্টা লাগে নি শাওয়ার করতে? বেটা ডেসপারেট, বাড়ি যাও। ওই দেখছেন। আমি রেন্ট পে করলাম না রে ভাই, কেন? তে আমি তো রেন্ট পে করলাম। তোমরা কিপটা ভাড়াটিরে কও, বাথরুম বানাই তো। আমি পারতাম না। আর কত না, আজকে এমনি চাই। জান বাঁচাও, জান বাঁচাও, এসে মাতিবা। ওই আগে আর যাও, জলদি বারো, জলদি বারো। ইবাদি কামো লেট অই যার, বাদে ভাড়া নিবার লাগি বেটা আইবো। কামো না গেলে ভাড়া দিমু কিলা? ইয়া মাবুদ, ই কিতা অবস্থা বে? ইয়া মাবুদ, ইয়া মাবুদ। এ কামিল, ইতা আটাইয়া থইতে পারস না নি বে? রুমর অবস্থা বেটা এমনেও তো গেট গেটি করে আইলে। চাইরো মুখা। ইতা দেখলে তো বেটা আজকু চলি যিবো। তো জলদি বারো, বারোইয়া অতা আটা। আর আজকু আইলে বেটার লগে আমার বাইশ অইবো। জানি না তুই কিতা কইবে রে কামিল। বা আজকু আমি বেটার লগে আমার আজকু বাইশ অইবো। অতজন মানুষ ঘরর মাঝে এক বাথরুম। দরকারও জানোস নি কিতা? এ কামিল। এ আজকু দরকার অইলে বেটারে। ই যে অবস্থা লাগাইছে রে বাবা, অকল। থোড়া কোয়াইট হও, কাম ডাউন হও। আজকে এমনি অবস্থা খারাপ অই যিবো। ও, এমনিও বেঙ্গা, আরো বেঙ্গা আরো খালি। মামা, আপনে বুঝরা না তো। কেমন কথা? বুঝিয়া কিতা করবা এতে? টয়লেট তো একটা। তিন বেডরুম। তিন বেডরুমর মাঝে মানুষ 12 জন, বাথরুম একটা। হ্যাঁ? আর বেটা যে সময় টেকা নিতো আয়, খালি আমারে দিলাও, লাল লাল নোট দিলাও আমারে, 50 পাউন্ড নোট। ও সময় মাতিবা, এবলা কোনো রকম নিজর আজকু আউট না, বেটার একদিন নাইলে আমার একদিন। বুঝছো নি মামা? এ কামিল, তুই জলদি বারো। আইছি আমি, আইছি। জলদি বারো, জলদি বারো। আজকু বেটারে আমি দেখিয়া দিমু, আমি আজকু দেখিয়া দিমু। ভাড়া নিতা কিলা, নাইলে কাউন্সিলো বেটারে ফাটাইমু। ওই আমরার কথা বেটা চিন্তা করতো না। বেটা খালি আছে, বেটা খালি টেকা গোনা, ভাড়া দিলা, ভাড়া দিলা, ভাড়া দিলা। হ্যাঁ? এ কামিল। ও, বেশি চিল্লাচিল্লি কইরো না বা। কেনে বে? আমরা তো দুর্বল। টাওয়ার হ্যামলেট ওবায়দি খবর পাঠাই দিতাম অইবো। কিতা দুর্বল কিতা রে ইনো? হুনো, হুনো, মামুই বেটা বলি গেল হইছে না, বেটা, ও অসুবিধা রইছে, এখন চিল্লাইও না। ই তো একটা পয়েন্ট। আমরা তো ঠিক আছি। ওইটা একটা পয়েন্ট কইছো, তে, আচ্ছা, তে ইটা চিন্তা ভাবনা করিয়া নাইনি ঘুরাইতাম অইবো ইটারে বেটা আইলে। বুঝছো নি? আমরা চিল্লাইলি, আমরা উপরে। এ রে, বেটা আইলে কিতা জানোস নি কামিল? ডর দেখাইমু নে বেটারে কাউন্সিল দি, বুঝছো নি? বিলে ওটা ঠিক করো, নাইলে মানুষ কমাও করো। বুঝছো নি কথা? বাথরুম অকল ঠিক করো, নাইলে মানুষ কমাও। আজকু দেখাইয়া দিমু রে তারে। বুঝছো নি? ঠিক আছে, আমি আইরাম। তাইন আউকা দোনো আজকু। বাবা। আজকু কিতা রানছো রে? ও, আইজ রান্ধে আছে একটা রান্ধে বা। তরকারি একটা নি? ও, না, দুইটা। দুইটা নি? ও। তিনটা আছে। তিনটা আছে নি? ও তো। আচ্ছা, একটা লুকাইয়া তো রাখবা, বুঝছো নি? ও। ই নাইলে অতজন মানুষ ঘরো দেখলেও ভাই একটা শেষ করি দিবা, মামা। এই খাওয়া যায় না, তারপরে তো। ওই, ওই। অতজনর রান্দা রান্ধো রে মামা, আপনে, আপনারে আচ্ছা, কিলা ধন্যবাদ দিতাম, কউক্কা চাইন। তো ও, বা। খাইলে হয়, তা হবে। ঠিক আছে। ও, স্মেল যে মজা অইবো মামু আজকুর কারি, বুঝছো নি? আশা করি এ কামিল, কিতা বে? এই, খাইলাই দেনে বে, মানুষ অকল ঘরো আইবার আগে। আর ই বেটা তো আজকু আইবো না, ও বেটা আইবার আগে খাইলাই দেনে। নাইলে খানি দেওয়া লাগবো আজকু। ও, এসে বেঙ্গা রাখবো। মাইর ওই। কমে ভাত খাইবা। ওই, ওই। আগে ভাত খাইয়া, খাইয়া যেতা পেট শান্তি করি দিন, তুই জলদি বারো। খাইয়া যেতা করো, করো। আচ্ছা মামু, আপনারে কই, দেখউক্কা চাইন, উতুগুনি উন্দাল একটা, বুঝছো নি? ই উন্দালর মাঝে 12-13 জনর রান্দা বাড়ি কিলা করতায়? ইটা তো বড় মুশকিলর কথা। আজকু যে সময় বেটা আইবো ভাড়া নিতো মামু, হয়। আইজকু এমন ভাবে বেটারে কইমু, আর বেটারে আইজকু দেখবায় কিতা করি। তুমি খালি মামু আমার লগে থাকবায়। দরকার অয় আইজকু বেটার লগে কুস্তি করিয়া বেটারে আমি আছি, আমি আছি, চিন্তা করিও না। বেটারে আইজকু কুস্তি করি আমি তো আছি। না করা ফালাই দিমু। বেটা, ওই মাতো। আইজকু লাগাই দিমু কুস্তি বেটার লগে। কমিলে নাইলে কুকার আরোটা লাগাই দিতো বেটা। কষ্ট অয়, টয়লেট আর কুকার ইত্যাদি কুলাইল যার না। কুলাইল যাইবো কিলা মামু, তো 12 জন মানুষ ঘরর মাঝে, তিন বেডরুম। দুই শিফটে রোয়া, রাইতে গুরো, দিনো এক গুরো, কত বেজাল রে। আইজকু বেটার লগে কুস্তি লাগাই দিমু। আইজকু মালিকর লগে। হ্যাঁ, বেটা, পয়সা তা ঠিক আছে, আপনারা দিছে, বাট সুযোগ করে দিও। ও, ঠিক আছে, মামা, আপনে খালি আমার লগে থাকইন। ও, না, আমি আছি, আমি আছি। ও, পার্টির একদিন নাইলে আমার একদিন অইবো, বুঝছো নি? খালি যেতা মনে চায়, খালি টেকা। আচ্ছা, আর বুঝে বুঝে মাতো রে বা। বুঝে বুঝে মাতো। কিতা অইছে? কিতা অইছে, দেখোস না নি? ধরো, লাঠি উঠালো, ভাড়াটির একদিন নাইলে আমার একদিন আই। আচ্ছা। তোমার শান্তি নাই, তোমার মাইয়া। আইজকু ঠিক আছে, আইজকু। আচ্ছা, তুমি লও এটা, তুমি লও লাঠি এটা। আচ্ছা, লইবো, লইবো, মাতো। বন্ধন থাকি লো, ব্রাশ এখান। আর ভাড়াটি আর ঘরো আইতা না। আরে বাবা, মানষর লগে মাতো রে বা, সিজিল মিজিলে মাতো। আরে দরবার করে আইজকু বেটা আইলে টেকা দেনে নিতে অইবো। হকলর তো হিসাব দিয়া নিতে অইবো। বাড়ি মাইরো মাথাত, মাথাত মাইরো। আরে বাবা, আমরা তো দরকার, আমরা তো অইতে অইবো না নি। রোয়া তো লাগবো। চিল্লাইস, হুন, আমার কথা। রোয়া তো লাগবো। তুই চিল্লাইস আর আমি তোরে থুড়া কামটা রাখমু, বুঝছস নি? বাপ, মে তো আমারে করে দে, আমি আগে মারিতাম, মারিতাম। ওই। এখন ডরাই বাঘ মানে এমনি। ওই, আইজকু টেকা দেওয়া অইতো না, ওগুন ঠিক করিয়া বাদে টেকা আনতে আস। ঠিক আছে, চলো, বুঝছো নি? চলো, চলো, বউ, আগ দো, আগ দো। হ্যাঁ, বেটা, আইজকু আগ দো। ও, এই আচ্ছা, লাঠি উঠি, লাঠি উঠি ইতা লুকাইয়া তো এখন। লাঠি উঠি উতা লুকাইয়া তো এখন, বুঝছো নি? বেটা আইলে উতা বার করমু নে। তো যদি বাপ বুঝা বার করমু নে। ওই, ওই, বাপ বুঝা বার করমু। আইজকু বেটারে একদিন নাইলে আমরা। ও, ঠিক আছে, ওই, ঠিক আছে। তোরে, ঠিক আছে, তোরে ভাই, তো, একটু ঠান্ডা হও, তো ঠান্ডা হও। হ্যাঁ, মানুষ আইলে বুঝা মাতিবা। ওই। মনে থাকো। ও, আইজকু সিজিলের মধ্যে মাতো বলা। কিলা টেকা নাই। মাতো, মাতো, ওই যায় চাঁদা বেলায়। বাথরুমও তুই লাগাই দিলে আধা ঘন্টা, আমি বুঝলাম। তো দরকার তো কিতা হলো, বেটা, তো টেকা তোমার অসুবিধা, তুমিও অসুবিধা, বেটাও অসুবিধা। বেটা, বেটা, এবার আগে আমরা খাইলাই তো আগে। ওই, বাবা, যদি বেটা কয় খাইতো আমরা লগে মাগনা। ও, বেটা, আরো মারি লাগাইবা। বুঝছি। না, আইছি তো ভাড়াটিয়া অকল তিন তাই ভাড়া লইতাম। দেখি তো তারা আছেন। ইতারে তোমার হামেশা আইতে আইতে শেষ। এ, কিতা খবর রো? আছো নি ভাই? আচ্ছা, রাখো রে বাবু, তোমার আমি বাদে ঘুরারাম, রাখো, রাখো। কিতা খবর, আছো নি বালা? জি, বালা আছি। আমি তো যাইতাম আছলাম বারে এখন। তে আপনে আইছইন, তে আর আইউকা। ইটা তোমার এই আছে নি ঘরো? কামিনী আছে, আছে ভাই, আছে। আচ্ছা, আচ্ছা। রুমো আছে, আইও, আইও। আমার সময় নাই রে ভাই, ভাড়া টেকা কুনতা দিলাই দে, বাদে যাইতাম কি? ওই, আইও। আর ইটা কিতা রে বাবা, একবার পরিষ্কার টরিষ্কার কইরা রাখো না কেনে? তোমরা নিজে তো থাকো। আচ্ছা, আপনে আউকা, মাত আছে আপনার লগে। আইউকা, ভাই সাহেব, আইউকা। কে বা? এ? ও, কিতা রে, কিতা খবর, আছো নি বালা? আর কে দেখায় না? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আছো বালা? বউকা। জি, অনেক কই দিয়া? কই থাকি আবার আইলাম, ভাড়া নিবার লাগি আইলাম রে ভাই, আইন অখন। কিতা ওটা আছো তো বালা? বাবা রে, বাবা রে, বাবা। ইতা ভাড়াটি রে বাবা, জীবনে তো না, যেমনে কুনু টাইম টেবুল নাই রে বাবা। আমিও তো বারে যাওয়াত আছলাম, আইয়া পাই কুনু টাইম টেবুল নাই। কি কিতা রে বাবা? তোমরারে মায়া করি, তোমরা আমরার সিলেটি মানুষ দেখিয়া, বুঝছো নি? ভাই অকল, তোমরার ব্যবহার টান মারি ঠিক করো। ও, ভাড়ার টেকা দেও, আমি যাইতাম গি ভাই অকল। আচ্ছা, ভাড়ার টেকা দিবার আগে আমরার হিসাব কিতাব আছে না কিতা রে? কিতা হিসাব? আছে না? হ্যাঁ? কিতা হিসাব? তিন বেডরুমর ঘরো আপনে দিছইন 12 জন মানুষ। বাথরুমও একটাত ভাই কামো যাওয়া যায় না, লেট অই পড়তে দিন। 12 জনর মাঝে একজন হামাইয়া হামাইলে, বুঝছো নি? তোমরার মাঝে একটা এই চার্ট বানাইলাও না কেনে? বিলে ও টাইমে ও যাইবা, ও টাইমে ও যাইবা, তে তো আর অয় না। তো চার্ট কিতা? আপনার যদি বাথরুম খের খের বাথরুম কিতা আইবো না, তার মানে মামু দেখি তো, না? ও মামু আইছইন, ও কোন আইয়া হামাইছইন? বউকা, মামা বউকা, বউকা। বউকা। বারা গেছলা, ও। ও। ইনকে করায় তোমরা 12 জন, আমি দিলাইছি তিন বেডরুমের ঘরো। তে মামুরে যা রাখছো? মামু আইছইন না, বেড়ানিত একদিনর লাগি আইছইন। ইনো থাকবার লাগি আইছইন না তো। সকল কথা মানষে এমনেও জাগা অইরা না রে বাবা। হ্যাঁ, ও। আমি ইনো খানো রইতাম। আমি তো আইছি, না আইয়া পারি না। বাবা, আমার নানান দরকার থাকে, তারার কাছে আওয়া লাগে। 300 পাউন্ড মাসো দিয়া মামার কিতা ঘর হইলি তারা তাই। Main city London ইখান। মেইন সিটিতে তে তুমি, আচ্ছা, ওই বুঝলাম। এ, হুনো ভাই, হুনো। অত আগে গেছলাম আমি গোসলো। গোসল করতাম পারছি না। এ, কিতা করতাম রে ভাই? ভাই, দরজারে বাইরিয়া ভাঙ্গিলা রাখবা। তে তোমরার মাঝে একটা কিতা বানাও না, আনে, আচ্ছা, আপনে যে কথা কইরা, আপনে বাথরুমো যাইতে অইলে কিতা অইলো, চার্ট বিলে অমুক কটার সময় গিয়া বাথরুম করতে অইলো। ঢং না কিতা? এটা কিতা কইরা? বাথরুম কিতা কেন কইয়া আইবো নি টাইম, ও টাইমে বলে বাথরুম। কি জাত মাত মাতইন দেখো, আসাইলে। ব্রেইনটা ভাই তোমার। ভাই অকল হুনো। অত যখন আরাম চাও, ইটা মেইন সিটির ভিতরে এক বেডরুমের ঘর ভাড়া 1000 পাউন্ড লাগে। চাও যখন 12 জনর লগে থাকতায় না, তুই তো এক রুম নেও 1000 পাউন্ড দিয়া। ঠিক আছে ভাই, আমরা 300 পাউন্ড দিমু নে কামে। ভাই সাহেব রাখো, বা মানুষ কমাইতা ঘরর মাঝে, health and safety একটা বিষয় আছে। আপনার তো যাওয়ার কোনো ভয়ও নাই। আপনি হুনছইন না, দেখছইন না নিউজও? কিতা দেখতাম নিউজও? হ্যাঁ? ঘরো যে আগুন লাগছে, আপনে দেখইন না ইটা? আগুন লাগছে তে কিতা অইছে? আল্লায় লাগাইছইন, আগুন লাগছে তে কেনে, কিতা অইছে? আল্লায় লাগাইছইন নি না, ইটা ভাড়াটির দোষ। ভাড়াটির লইবা 15 জন, 20 জন লইবা, এই ওভারক্রাউড অইলে আর বাকি বালা কথা বা, আচ্ছা, ঠিক আছে, আমি 12 জন, 13 জন এক রুমো দিতাম না। আপনার এক জরা ভয় আইলো না নি? এক রুম নেও 1000 পাউন্ড দি। তো দেখা যায় কাউন্সিলর লগে যোগাযোগ করা লাগবো। আমরা কাউন্সিলর করি লইব। যেছাতা করো, ও আমার ওই ভাড়ার টেকা দিয়া করো ভাই। ভাড়া দিমুনে আগে, ভাড়া দিবার আগে বুঝউক্কা আমার কথা। সর্ট আউট করো। বাথরুম, মানুষ কমাউক্কা ঘরর, এর বাদে উন্দাল এখান ভাই এক হাত, এক হাত, আটা যায় না। অতজন মানষর মাঝে রান্তা কিলা? আগে দেখিয়া নিছো না নি? অখন মনো অইছে। আগে 12 জন কইছইন নি আপনে? আইনা বত্তারি দিলাইছইন না রাইয়া। দুইজন না মাইয়া না কিচেনর মাঝে আপনার। আমি বারা মানুষ, আমার মাথাও ঠিক না। অত বড় এক কিচেন। এর মানে এক টয়লেট। আর মানুষ দিতে দিতে 10-12 জন। মানুষ থাকতো কিলা? ও বা, তোমরা সিটি থাকি বার অইয়া যাও না রে ভাই, আর 300 পাউন্ড দি থাকো না রে, আপনারা বালা। মেইন সিটির ভিতরে ভাই সাহেব, তোমার লোভ সামলাইতে পারে না, ওখান কউক্কা। ভাই, ভাড়া দাও, ভাড়া দাও। ভাই, আজকে ভাড়া ওরা পারতাম না দিতাম। ওটা ঠিক করিয়া দিও। আপনি ওটা ঠিক করিয়া আনবেন। যাও, আজকে মিলতো না, যাওগি, যাওগি, বাড়াইয়া যাওগি। ঢং নাই, ঢং। ওই, ওই, বার করিয়া গেলে কি হইছে? এমনে দেখাই। মাথার দরকার আছে। না, না। ওই, ওই। এমনে দেখাই বেটা, এই বেটা, এই দেখা, জোরে চিল্লাই না নি, আর আওয়াজ বাড়ায়। আর এই, না, এরে, লাঠি উঠি তার সামনে না, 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 এটা এটা করিও না, এটা কিছু, এটা ঠিক না। এটা যদি তোরা একটু বড় গলা বেশি আর মারতো, বললাম আমি লাঠি দি। না, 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 এটা ঠিক না। এমনি বেটা ডরাই গেছে, ডরাই গেছে, এটা কাউন্সিলর কথা কইছি, লাগি বেটা ডরাইয়া উঠে গেছে। কাউন্সিলর কথা কইতে তো খাবড়ি গেছে বেটা। বহুত কথাবার্তা কই দিছে। এটা করতে পারে, এটা পারে। যাই হোক, আমি জি, জি। আমি যাই, ওই, মানে আমরা তো ব্যাপারে আমি যাই, আমি যাই, আমরা টেকা, আচ্ছা, ঠিক আছে। আচ্ছা, বলে যাও। ওকে, মামা। তুমি রেস্ট করো। ওকে, মামা। ওকে, আপনি রেস্ট করুক, আমরা আইতাম। ওকে। ওকে, আল্লাহ হাফিজ। আল্লাহ হাফিজ।